สวัสดีค่ะ สวัสดีค่ะพี่น้อง พบพ้อกับยายแหววคือเก่า มื้อนี้ยายแหววพาพี่น้องมาชมข้าวงามๆ ใหญ่ขึ้นมาแล้วอีกจักหน่อยล่ะค่ะพี่น้อง แต่กี้มาเบิ่งงวดก่อนก็บ่ทันได้หนาปานใด งวดนี้รู้สึกว่าเขียวขึ้นกว่าเก่าจักหน่อยค่ะ งามบ่ค่ะพี่น้อง ข้าวพี่น้องก็สิงามคือกันล่ะ เพราะว่าช่วงนี้ฝนมันก็ตกเที่ยวทางดีอยู่ สม่ำเสมอดีอยู่ แต่ว่าบ่ถึงขั้นว่าสิมันน้ำขังค่ะ ตกส่ำนี้ก็ไคกว่าบ่ตก พอได้ข้าวได้งาม กข 6 ค่ะ กข 6 ข้าวเหนียวพันธุ์ กข 6 ก็ตกดีอยู่ดอกค่ะพี่น้อง แต่ว่าบ่ถึงกับว่ามีน้ำมาขังข้าว ถ้าแม่นมีน้ำมาขังบ่ โอ้ย ก็สิงามกว่านี้อยู่ ข้าวมันสิได้ยืดน้ำ ชมบรรยากาศ สวยๆ งามๆ ข้าวก็งาม ท้องฟ้าก็งาม เดี๋ยวนี้ก็เวลาก็ประมาณ 5 โมงแลงล่ะค่ะ ยายแหววออกมาส่องเบิ่งไฮ่เบิ่งนาเบิ่งข้าวกับพ่อใหญ่เทียบ ขอบคุณเด้อพี่น้องที่เข้ามารับชมยายแหววค่ะ ขอบคุณทุกท่าน ขอบคุณทุกไลค์ทุกแชร์ ทุกการติดตาม ที่ให้กำลังใจแม่ยายแหววตลอดมาทุกคลิป บ่ว่าพี่น้องเก่าพี่น้องใหม่ ยายแหววก็ขอบคุณ ขอบคุณทุกท่านเด้อค่ะพี่น้อง ถ้าบ่มีพี่น้อง ยายแหววก็บ่มีโอกาสมาเว้าแวะๆ หาข้อมูลสาระต่างๆ มาให้พี่น้องได้รับชม เป็นช่องเจ้าของกะย้อนพี่ย้อนน้อง ย้อนพ่อย้อนแม่ สนับสนุน กดไลค์กดแชร์ กดติดตามยายแหววกะจั่งได้มีมื้อนี้ ขอขอบคุณพี่น้องอีกครั้งค่ะ อันข้าวหม่องนี้คือเป็นหนาๆ แท้เนาะ เป็นตาหว่านหนาแท้พ่อใหญ่เทียบเจ้า แต่สะออนเนาะค่ะพี่น้อง ข้าวงามๆ ของอันพี่น้องอยู่ทางข้างเพิ่นก็งามคือกัน ของแปลงของน้องสาว ข้างเทิงนั่นก็งามคือกันค่ะ งามแน่ทุกแปลงอยู่นาเขาเจ้าอยู่ข้างๆ ได้แล้ว ผิดตั้งแต่บ่มีน้ำมาขัง ตกกะพอข้าวบ่ตายบ่เหี่ยว แต่ว่าน้ำขังบ่มี ย้านแต่มันเกิดหญ้าค่ะพี่น้อง ค่ะ ก็โอเคเนาะค่ะ สำหรับคลิปนี้ ยายแหววกะพาพี่น้องมาชมข้าวงามๆ ท้องฟ้างามๆ เวลา 5 โมงกว่า ขาดแต่น้ำมาขังคือเก่าล่ะค่ะ สำหรับคลิปนี้กะยายแหววก็ขอจบลงไว้เพียงแค่นี้เด้อค่ะ คลิปหน้า มื้อหน้าพ้อกันใหม่อีกคือเก่าค่ะ สำหรับคลิปนี้ สวัสดีค่ะ